นิพพานัง เยนะ กาลัง ลัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มะกัง โอเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ภะคะวะ อิติปิ ภะคะวะ วันตะ โส ภะคะวะ ภะคะวันตัง สะระณัง คัจฉามิ ภะคะวันตัง สิระสะ นะมามิ ตัสสะ โม วะ สิระปะกะโร สันติ ลำดับ ปุณฑะวะ สิระ พระก๋านแก้ว ตั้งแต่อะระหังเป๋นเก๊า ตราบต่อเต้าเถิงวะ สิระ พระก๋านแก้ว ดวงถ้วน 10 คือว่า ภะคะวะ มีนัยยะดังนี้แล ผู้มีผญาควรฟังจ๋ำเริญจุองค์แด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นได้ไปปฏิบัติหักเสียยังสังขารจักร คือราคะ โทสะ โมหะ มานะ ทิฏฐิ วิจิกิจฉา อุปกิเลสา โดยมรรคญาณทัสสนะวิสุทธิแล ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น ภะคะวา ได้หักเสียยังสังขารจักร ภะคะวา คือได้จื้อว่า ภะคะวา อิติปิ มักว่า อิมินา อาการะนะ โดยอาก๋านดังนี้แล อะหัง อันว่าข้า อันเถิงยังพระเจ้าต๋นนั้นว่าเป๋นตี้เปิ้งแก่ข้า ข้าก็ไหว้โดยหัวแห่งข้าแล ปะณามะ เวเสนะ ปะริมิ สันนี้แล ตี้นี้จักสำแดง มรรคญาณทัสสนะวิสุทธิ อันสัพพัญญูพระพุทธเจ้า หากปฏิบัติแล้วเถิงพระพุทธเจ้าเตสนามรรคญาณทัสสนะวิสุทธิ อันเนื่องโดยวิปัสสนา 40 ตัดเป๋นปุพพภาคะดังนี้ รูปสมุทัยโย อันเกิดแห่งรูปในภวะอันนี้ อวิชชาสมุทัยโย มักว่าอัตถยา อุทยา อธิภวะมีแล้วแห่งอวิชชาในภวะอันก่อนแล ตัณหาสมุทัยโย เหตุมีแล้วแห่งตัณหาในภวะอันก่อน กัมมสมุทัยโย เหตุมีแล้วแห่งกรรมในภวะอันก่อน อาหารสมุทัยโย เหตุมีแล้วแห่งอาหารในภวะอันนี้ เหตุมีจิตและอุตุในภวะอันนี้ นิพพันติลักขณัง อันว่าลักขณะอันเกิดคืออุทยลักขณะแห่งรูปขันธ์ว่า รูปสมุทัยโย เป๋นอุทยะแห่งรูป และอธิบายมักว่าอตีตะสามอัน คืออวิชชา ตัณหา กรรม และไปในอันแล้วมีดังอั้นก็ดี เมื่อภวัตติปัจจยะสาม คืออาหาระ จิตุ มีในภวะอันนี้ดังอั้นนาก็ดี รูปสันตันติตังสี่ก็มีในภวะอันนี้แล มักว่าแม้นว่าอตีตปัจจยะ ภวัตติปัจจยะ อันจักควรเกิดก็แล้วบ่เกิด โดยสติแห่งอตีตมรรคญาณดังนี้ รู ปะสันตะติ ตังสี่อันเป๋นผลจักควรเกิด ก็บ่เกิดได้โดยสันตะติมัคคญาณดังอั้นลู ปะสันตะติ ตังสี่อันเป๋นผลอันจักควรเกิดได้เหตุเป๋นปริณามะลักขณะอันผิดแผกคือ พังคู่แห่งรูปขันธ์นี้ คือหรือรูปานิโรธะว่าเป๋นวยะแห่งรูป และโยคาวจระเจ้าต๋นใด ใส่เจื้ออุทะเย อันเป๋นปัจจัยก่อนแล้ว ละเสียยังใจ๋ใจ๋ มีอวิชชาเป๋นต้น เอาขันธะอันนี้ ในอุทะยะวยะเป๋นอารัมมณะ และใส่ใจ๋เจื้ออุทะยะวยะแห่งขันธ์นั้นโดยอันหันนะ อุทะยะวยะเป๋นประธานกั๋นหันอุทะยะวยะโดยลักขณะดังอั้น ปัญญากล้าคมนักก็เป๋นดังประก๋านดังนี้แล อิติปิละนา อิเม ธัมมา อโหตวา สัพโพ หิตุตวา ทิเวเทนติ ธรรมตังหลายฝูงนี้บ่เป๋นแล้วในกาละอันไป ดังอั้นพระพุทธเจ้าหันยังอุทะยะวยะโดยอาก๋านสองอัน คือปัจจัยและลักขณะ ดังอั้นสัจจะสี่ประก๋าน ปฏิสมุปปาทายะ อันอนุโลมปฏิโลม และลักขณะสามประก๋านนะ ปรากฏแก่โยคาวจระและสังขารธรรม อันเป๋นมาบ่เตี้ยงบ่กดมาแต่พญาโดยอาก๋านดังนี้ เอวังกิละนะมะเม ธัมมา อนุปปนนา ปัพพา อุปปัชชันติ อุปปนโน นิรุชฌันติ ธรรมตังหลายฝูงนี้เกิดแล้ว ก่อนดับโดยอาก๋านดังนี้ ใจ้ใจ๋ และเป๋นปัจจัยบ่หันเป๋นบ่มั่นบ่เตี้ยงสักอัน เกิดมาปรากฏเต้าเป๋นนา ดังสายฟ้าแมบเก๋นหาแก่นหาสารบ่ได้ บ่ปรากฏเป๋นดังต้นกล้วยนั้นแล วิปัสสนาญาณะ ยังบ่มั่นเป๋นปัทมะ จื้อว่าอุทพยญาณุปัสสนา อันตรัสฮู้ยังลักขณะ 50 ตัดแล ตั้งอยู่โดยอาก๋านอันแจกนั้นว่า วยะเม อุปปัชชา อุปปนนัง โดยวยะอุปปาทิ ดังนี้ รูปะ ธัมมะ นามะธัมมี อันดับเป๋นภาวะสิ่งเดียวก็เกิด เกิดแล้วก็เถิงเซิ่งอันดับไป ดังนี้แล โยคาวจระต๋นใดและได้เถิงปัญญาลูกนี้โดยประมาณดังนี้ คือภาวนาวิธีอันผะลมโดย อันระนึกต๋ามปาลีมีต้นว่า สัตตะรูปะปัจจุปปนนะ ดังนี้ก็ดี โดยระนึกได้ ปาลีว่า ยังกิญจิรูปัง อตีตะ นามะ อนาคตะ ปัจจุปปนนัง ดังนี้เป๋นต้นก็ดี ตราบอันเถิง เซิ่งอันตรัสฮู้แจ้งยังอุทยวยะและโยคาวจระ อันประกอบโดยวิปัสสนาญาณะ ดวงนี้ได้จื้อว่า อารัฏฐวิปัสสเยเมวะ วิปัสสนาได้ผะลมแล้ว ปัทมะตารุณาวิปัสสนา ญาณัง คือธรรมตังหลายอันหื้อวิปัสสนาหม่นหมองมี 10 ประก๋าน อุปาโส คือได้รัศมีอันเกิดแต่วิปัสสนาญาณะ นึ่ง ปีติอันประกอบโดยวิปัสสนา ลักขะปัสสัทธิ คือกายจิตติปัสสัทธิอันประกอบโดยวิปัสสนา นึ่ง สุขังญาณัง คือสุขเวทนานึ่ง และอธิโมกโข คือศรัทธาอันประกอบโดยวิปัสสนา นึ่ง ปะกะหัง คือวิริยะอันประกอบโดยวิปัสสนา อนุโลมเปกขานั้นได้ เจตนาอันประกอบโดยมโนทวารวิถีจิต นิกันติ คือตัณหาอันกันติยินดีเชิงวิปัสสนานึ่ง ได้จื้อว่าอุปาเลสะขัง เกิดแก่ปุคคละผู้มีกรรมฐาน หากโต้ษหากวางเสียเบา เกิดแต่ผู้บ่มีศีลและกัณณาว่าบ่ภาวนานั้นแล เต้าเกิดแต่ผู้มีเปียรอันมากนัก กรรมฐานาวิปัสสนาญาณ เป๋นต้น ปรารภเซิ่งปฏิบัติดี ปฏิบัติครบอันประกอบโดยผญาภาวนาอันควร ลำอุปกิเลส 10 ประก๋านนั้น อันว่าโอภาโสอันมีวิปัสสนาจิตบังเกิดนั้น ตั้งอยู่ในตน โยคาวจระนั้นเลื่อมใสอยู่ในโอภาสะอันเกิดแต่อุตุมีจิตเป๋นปัจจัยนั้น ละเสียยังตนเสียแล้วบ่ แล้วก็แผ่พวนนะ รอดควรแก่วิปัสสนาญาณนั้นแล โอภาสะอันนั้นก็ปรากฏแก่โยคาวจระเจ้าตนนั้นสิ่งเดียว โยคาวจระตนนั้นหันยังรูปะธัมมนาอันอยู่ในตี้อยู่ในก่อนโดยประก๋านดังนี้ใจ้ใจ้ และเป๋นอันบ่มั่นบ่เตี้ยงสักอัน เกิดมาปรากฏเต้า ปอเป๋นดังสายฟ้าแมบ หาแก่นหาสารบ่ได้ ก็มีในประก๋านอันกล่าวมานี้แลนา ตี้โอภาสะหากถูกต้องส่องแจ้ง เมื่อว่าอั้นหันดังจักขุวิญญาณนะ ฮู้ว่าหันโดยวิญญาณอันมโนวิญญาณ เป๋นดังปุคคละผู้ใดทิพจักขุหันยังรูปตังหลาย โดยมโนวิญญาณนั้นแล เมื่อโอภาโสเกิดมีดังอั้น โยคาวจระตนบ่สลาดบ่ลำเปิง บ่พิจารณาปอยใส่ใจ๋ว่า มัคคผลกูได้เถิงมัคคธรรมแล้วแล โดยแต๊แล อริยธรรมแห่งกูนี้ วางออกยังโอภาสรัศมีอันมีสภาวะดังนี้เด เข้าใจ๋ว่าอันถือเอาโอภาสะอันนั้นแห่งวิปัสสนา ว่าเป๋นโอภาโสแห่งมัคคผลกั๋น ก็เรียกว่าได้ถือเอาวิปัสสนา บ่ได้วาระผลอันเป๋นมัคคผลนะ และโยคาวจระตนนั้นลวดได้ละเสียยังมูลกรรมฐานคือวิปัสสนา แห่งตนยินดีเมื่อพาโอภาโสสิ่งเดียว และอยู่นั้นบ่ภาวนาด้วยสัญญา ว่ามัคคปัตโตสิ่งเดียวดังนี้ เมื่อโอภาโสเกิดแก่โยคาวจระตนบ่สลาดใส่ใจ๋ว่ากู นี้ได้เถิงมัคคผลแล้วมีแต๊แล อันแล้วยังธรรมบ่ใจ้มัคคผลว่ากรรมฐานาวิปัสสนา เสียและยินดีเซิ่งโอภาสะนั้นดังอั้นอยู่สันนั้น เมื่อโอภาสะอุปกิเลสมีญาณปีติปัสสัทธิเป๋นต้นเกิดแล้ว อันดังอั้นโยคาวจระตนบ่สลาดใส่ใจ๋ ว่าได้เถิงมัคคผลแล้ว ถือเอายังธรรมอันใจ้มรรคผลมีวิญญาณปีติปัสสัทธิเป๋นต้นนะ เป๋นมัคคะผลแล้วอยู่ยินดี เซิ่งธรรมมีวิญญาณะเป๋นต้น ใส่ใจ๋ว่าได้แล้วดังอั้น ธรรมตังหลายอันมีโอภาสะเป๋นต้น จื้อว่าอุปกิเลส เหตุมีตี้ตั้งแห่งอุปกิเลส อกุศลนะ บ่มีนิกันติ อุปธิกิเลสก็เป๋นตี้ตั้งแห่งอุปกิเลส ก็เป๋นอุปกิเลสมี 10 ดวง วัตถุเป๋น 13 กำโดยกาหะสาม อันมีทิฏฐิกาหะ มานะกาหะ ตัณหากาหะ และก๋านถือเอา โอภาโส วะ มะมะ โอภาโส อุปปันโน ดังนี้ โอภาสะเกิดแก่กูแลว่ามีทิฏฐิกาหะ เป๋นแล มโนปัตโต วะ โอภาโส อุปปันโน โอภาสะอันจ๋ำเริญนะ ย่อยใจ๋ก็เกิดแต๊แลว่าอั้น มานะกาหะ เป๋นอังกั๋นว่ายินดีเซิ่งโอภาสะนั้นดังอั้นนะ ตัณหามานะกาหะ และตัณหาสามอันก็มีในโอภาสะได้ แม่นว่าในอุปกิเลสอันยังหลอ ก็มีกาหะแล โดยจะได้ตังสามโดยประก๋านดังอั้น อยู่บ่สลาดหวั่นไหวใจ๋ฟุ้งซ่านในสิ่งมีต้นว่าโอภาโส โอภาโส โดยสมถะแห่งกาหะฝูงนี้ลำเปิงว่า เอตัง มะมะ หะมัสสะมิง เอตัง มะมะ อัตตะเม ดังนี้แล อยู่สลาดแควนกฎหมายพิจารณา ดูยังสิ่งมีต้นว่าโอภาโส โดยนัยยะดังนี้ โอภาโสอันเกิดแก่กู โอภาโส อนิจจสังขโต ปฏิปัจจยปนุขยธัมโม นัยยะนึ่งว่า อะยังโอภาโส อวสสะวันตาโน เถนะ อนัตตา หุตวา อภาเถนะ อนิจโจ อุทยวยปฏิปันตินา ทุกขา เหตุได้ละเสียยังทิฏฐิกาหะแล อเสสัง อรูปาสะเต วุตะนะยัง ยะถา โอภาเส เหวัง เสสุปิ พิจารณาดูดังนี้แล้วลำเปิง หันใจ๋ใจ๋ยังสิ่งมีต้นว่าดังนี้ เนตัง มะมะ เนโส หะมัสสะมิง เอโส เม อัตตา กั๋นหันดังนี้ บ่หวั่นไหวในนิมิตอันมีต้นว่าภาโสนั้นแล อันบ่หื้อเถิง และหันบ่เถิงยันฟุ้งซ่านดังอั้น ก็ก๋ำจัดยังเมขะตังหลายเสีย คือว่าอุปกิเลสสามตัดนั้นดี แล้วก็แขวนกฎหมายหันยังมรรคผลว่าธรรมตังหลายฝูงนี้มีโอภาสะเป๋นต้นนะ ใจ๋มรรควิปัสสนาอันป๊นจากอุปกิเลสว่าอั้น ต่อไปก็ไปไต่ไปต๋ามกอง ไปเอาอันเกิดอันดับเป๋นมรรคะและผญา อันฮู้ยังมรรคะและใจ๊มรรคะแล้วดังนี้ และจื้อมรรคะ มรรคญาณทัสสนะวิสุทธิแล ได้กดแขวดยังทุกขสัจจะแล โดยอันแขวดกดยังนามรูปในทิฏฐิวิสุทธิไว้ก่อนแล แขวดกฎหมายสมุทัยสัจจะก่อนแล พิจารณายังปัจจัยแห่งนามรูปในกังขาวิตรณวิสุทธิ ได้แขวดกฎหมายยังมรรคสัจจะ โดยอันหมายเสียยังมรรคสัจจะ และอันเป๋นอุปายะแห่งอริยะในมรรค มัคคญาณทัสสนะวิสุทธิเล โยควาจาระมรรคเปื้อหื้อแล้วยังวิสุทธินั้นเตอ กระตำมาเวียนไปในพญาตังหลาย ละลูกนี้มีอุทพยญาณอันป๊นจากอุปกิเลสเป๋นต้นแล้ว กระตำเพียรไปในอุทยพยญาณ เฮาเปิงอันแขวนกฎหมายโดยอันยังลักขณะตังสาม มีนิจจาเป๋นต้นแต๊แล อุทพยญาณอันเป๋นไปหลังแห่งมัคคา มัคคญาณทัสสนะวิสุทธิ อันอุปกิเลส 10 อันหากเบียดหื้อหม่นหมอง บ่อาจหื้อจักวิดจักแขวนกฎหมายได้ ลักขณะสามอันโดยสภาวะใด มักว่าอุทยพยญาณ ลูกนั้นเป๋นติฆะกาคมนัก วิสารทะสลาดนัก จึงเป๋นเหตุหื้ออุปกิเลสเกิดแลเมื่อปายลูนนา พญาลูกนั้นกั๋นนาเลื่อมอยู่ดังอั้น บ่กล้าบ่คม เป๋นวิสารทะบ่สลาด เหตุอุปกิเลส 10 และกังหาทิฏฐิเป๋นต้น หากเบียดหื้อหม่นหื้อหมอง บ่อาจจักหื้อแขวนกฎหมายยังลักขณะสามอันโดยสภาวะและอุทยพยญาณอันป๊นจากอุปกิเลสอันนา เป๋นไปหลังแห่งมัคคา มัคคญาณทัสสนะวิสุทธิ อาจเปื้อหื้อแขวนกฎหมายลักขณะสามได้โดยภาวะและเหตุดังเปียรไปในอุทยพยญาณเล่า เปื้อหื้อแขวนกฎหมายยังลักขณะสาม อนิจจลักขณะสาม อนิจจลักขณะบ่ปรากฏแห่งสันตติ อันสืบสายแห่งธรรมอันเป๋นก่อนตวยกั๋น หากตั้งไว้ตวยกั๋น เหตุบ่ได้ใส่ใจ๋เซิ่งอภิณหาสัพพิรินะ คืออันหื้อเบียดใจ๋ใจ๋บ่ขาดสาย โดยอันเกิดอันดับ กั๋นว่าใส่ใจ๋เถิงอภิณหาสัพพิรินะ ก็ได้ม้างเสียยังอิริยาบถเสีย ทุกขาลักขณะก็ลวดปรากฏโดยสภาวะ และอนัตตลักขณังบ่ปรากฏ เหตุขณะอันเป๋นแท่งอยู่มีมูลขณะเป๋นต้น หากกังบังไว้ เหตุบ่ใส่ใจ๋เซิ่งอันแป๋งยังสภาวะธรรม มีต้นว่า ปฐวีนั้น มีต้นว่าผัสโสนั้นก็ดี และกั๋นว่าแป๋งยังสภาวะธรรมหื้อต่างกั๋นนะ ก็ได้ม้างเสียยังขณะนั้นแล อนัตตลักขณังก็จึงปรากฏโดยสภาวะ และอนิจจา อนิจจลักขณะ ทุกขลักขณัง อนัตตา อนัตตลักขณัง ขันธปัญจกัง นิจจัง กัสมา อุปาทายญาณทัตตาทานา หุตวา อภาวะโต วา อันว่าประมาณห้าแห่งขันธ์บ่เตี้ยง เหตุใจ๋นั้น เหตุมีสภาวะอันเกิดโดยอันเป๋นประก๋านนะ อันคือสลา มักว่าเหตุมีสภาวะอันเกิดอันดับโดยสลามรณะ และนัยยะนึ่งว่าเหตุเกิดแล้ว เป๋นแล้วหาบ่ได้ หากฉิบหายไป มักว่าเหตุเกิดแล้วดับไปแล อุปาทายวยทัตตังก็ดี หุตวา ภาวะกาลกิ คืออนิจจลักขณะปัญจกัง โอนัตตกัสสมา วาสัง วันตานัตโต ประมาณห้าแห่งขันธาอันนา เป๋นอนัจจา ใจ๋ต๋น เหตุใดจา เหตุตุกขะ กัสมา อันหาปรินินาตตา ประมาณห้าแห่งขันธ์อันนา เป๋นตุ๊กข์เหตุเบียนใจ๋ ใจ๋บ่ขาดสาย โดยอันเกิดอันดับ และพิณาสะปิริณามะกาลัง ทุกขังลักขณา และขันธปัญจกัง อนัตตา กัสมา หวาสัง วัฏฏะนัตโต ประมาณห้าแห่งขันธาอนัตตา ใจ๋ต๋น เหตุใดจา เหตุบ่เป๋นต๋ามอำนาจต๋นได้ อวาสัง วัฏฏะนะกาลตา คืออนัตตลักขณะ และอาก๋านอันนั้นบ่นับเข้าในขันธ์ เหตุบ่ใจ้สภาวะธรรมอันป๊นจากขันธ์ก็บ่มี และเหตุอันยังขันธ์แล้วอันเปิงได้โดยอาก๋านอันสามอันหากอาศัยเซิ่งขันธ์ห้าอันแล้วเปิงได้โดยโว อันใดโดยโวหารว่าปัญญัตติวิเศษเกิดแก่ขันธ์นั้นเป๋นเหตุอันวิเศษอันสำแดงโต้ษแห่งขันธะตังห้าอันนั้นแล โยคาวาจระเจ้าต๋นนี้ได้แขวนกฎหมายยังลักขณะสามอันนะ และขันธลักขณะห้าอันเป๋นลักขิตพะพยา อันหันยังอันเกิดอันดับคือวิปัสสนาอันป๊นจากอุปกิเลสปฏิบัติไปต๋ามกองสภาวะอันบ่ผินแผ และแขวนกฎหมายลักขณะสามลักขณะปะพะคือขันธะห้า อันอุทพยญาณุปัสสนาแล้วพิจารณาดูรูปธรรมนามธรรมไปใจ๋ใจ๋ว่าอนิจจังทุกขังอนัตตานี้แล พิจารณาดูลักขณะสามอันดังอั้น อันอุทพยญาณกล้าคมนัก เหตุฉะนั้นแห่งภาวนา กั๋นฉะนั้นภาวนาใจ๋ใจ๋ฟุ้งซ่านสังขารธรรมตังหลายปรากฏผันนักอันโดยอันเกิดอันดับสติและปัญญาบ่กระตำอุปาทายะและทิฏฐิคือสละ และอุปาทาปาทิปิติและนิมิตตาอารัมมณะแล้วตั้งอยู่ในเข ขะเพทานิโรธะ คืออันดับสิ่งเดียวว่าสังขารธรรมตังหลายฝูงนั้นแล โยคาวจระเจ้าต๋นนั้นหันยังสังขารธรรมอันเกิดแล้วโดยอันดับไปกล่าวว่า เอวังอุปาทิสิตวา เอวังนามะสังขาราคตังนิโรธสันติ ดังนี้แล สังขารธรรมอันมีจื้อดังนี้ คือรูปเจตนาสัญญาเป๋นต้น และนี้แล้วเกิดก็ดับไป โดยประก๋านดังนี้แล หันอุทพยญาณอันเป๋นติฆะก่อนพญา ภังคุญาณุปัสสนาเกิดในเมื่อว่าอุทยะคืออันเกิดแล้ว ใส่ใจ๋เซิ่งวยะคืออันดับไปนั้นก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุพุทธคุณผูก 10 ถ้วนเก้า ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา พุทธคุณ ผูกสุดท้ายนะ ต๋อนเก๊า มันจะมีผูกสุดท้ายต๋อนป๋าย มันก็ นี่ผูก 10 แล้ว เตสน์เตสนาโดยต้านพระมหาธีรพันธ์ ธีรกิตติ เจ้าอาวาสวัดต้นเผิ้ง เจ้าคณะตำบลหนองล่อง ได้เตสน์เตสนาจบลงไป เนื้อหาสาระธรรมนี่ก็กล่าวเถิงเรื่องญาณ เรื่องวิปัสสนาญาณนี่เป๋นต้น มีอุทธัพพยญาณ ญาณตี้สามเนี่ย มีอุปกิเลสอย่างใดอย่างใด เดี๋ยวต้านมหาเปิ้นจะสรุปหื้อฟัง เอาญาติโยมตี้ประเคนเจ้าภาพเข้ามา เอาขะโยมต้นเผิ้งเข้ามาในวิหารเน่อ เตรียมตั๋ว ก่อนตี้จะฮับปอนเป๋นภาษาบาลีก็ วันนี้อาตมาภาพได้มาเตสน์เตสนา พระธรรมเตสนาเรื่องพุทธคุณผูก 10 แต่เป๋นผูกต้น ก็หมายความว่าเนื้อหาสาระในพระธรรมเตสนา กล่าวเถิงมรรควิสุทธิ คือหนตางตี้จะบรรลุเป๋นพระอรหันต์ แต่ก่อนตี้โยคาวจระ บ่ว่าจะเป๋นคฤหัสถ์นักบวชตี้เริ่มปรารภความเพียรเข้าสู่วิปัสสนา มันก็จะมีหนตางเส้นนึ่ง เปิ้นฮ้องว่ามรรคามรรคญาณทัสสนวิสุทธิ ก็คือความเห็นว่าอันนี้มันแม่นหนตาง หรือว่าบ่ใจ้หนตางตี้จะดำเนินไป แต่บางคนดำเนินไปก็ไปติดในนิมิต หรือว่าโอภาโส ก็สำคัญว่าต๋นเก่านี้ได้มรรคผลธรรมของพุทธเจ้า แต่จริงสิ่งเหล่านี้เป๋นสิ่งล่อลวง เปิ้นฮ้องว่าตรุณวิปัสสนา แต่วิปัสสนาดวงนี้ ถ้าเฮาพิจารณาโดยอันเกิดขึ้นตั้งอยู่ดับไป หรือว่ามันบ่มั่นบ่เตี้ยง หาแก่นหาสารบ่ได้ เฮาก็จะสามารถข้ามป๊นกำว่ามัคคามัคคญาณทัสสนวิสุทธิ คือสิ่งตังหลายเหล่านี้แม่นว่าโอภาโสหรือนิมิตตังหลายมันเกิดมี มันจะเกิดดับ เกิดดับ ทำหื้อเฮานี่มีจิตใจ๋ตี้เปิ้นฮ้องว่าเป๋นบ้า เป๋นผีบ้า เป๋นไปนั่นน่ะ อันนั้นคือสิ่งตี้มันเป๋นล่อของวิปัสสนา เพราะฉะนั้นคนต้านตังหลายตี้เริ่มวิปัสสนาหรือเข้ากรรมฐาน ก็ควรพิจารณาตังหลายว่าสิ่งตังหลายเหล่านี้ มันจะมีล่อ มันจะมีแสดงอาก๋านต่างๆ ทำหื้อคนปฏิบัติเขวใจ๋ และก็สำคัญตั๋วเก่า คือ เอตัง มะมะ หะมัสสมิง เอโส หะมัสสมิง ก็หมายความว่าสิ่งนี้เฮาได้ สิ่งนั้นเฮาก็ได้ ทำหื้อก๋านปรารภความเพียรเฮานั้นหย่อนลง แล้วก็สำคัญผิดว่าตั๋วเก่าได้มรรคได้ผล เอาละ สำหรับวันนี้ต้องขออนุโมทนากับศรัทธาญาติโยมตังหลาย ต่อไปฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิธีอันวิเศษ เหตุไม่มีเจ้ามูลสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ก็ได้สนงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังไตยวัตถุตาน กิลานะปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้มาถาปนาถวาย เป๋นตานเนื่องปู๋จาพระธรรมเตสนาอันจื้อว่าพุทธคุณ ว่าสันนั้นแต่นี้ลี ตนตั๋วเฮาก็มีธรรมะเมตตาอ้อยนาปฏิกหา ฮับเอาแล้วหื้อแล้วดั่งกำมักกำผาถนา แม่นเจ้ามูลศรัทธาตังหลายได้ปากั๋นกึ๊ดใจ๋ออกปากมีน้อยมากโดยประก๋านสันใด สะมิชฌะตุ หื้อได้อุดมสมสละอิทุขีจุอย่างจุประก๋าน ตั้งแต่ตั้งนี้ปะนา อายุวัฏฏะโก ก็ขอหื้อมูลศรัทธากู้คู่กู้คน ตึงญิงตึงจาย มีอายุมั่นแก่นยืนยาว หื้อปอ 100 ขวบเข้าไป 20 ภวะสาธนวัฏฏะโก หื้อมีสมบัติมั่งมูลตูนเต้า สิริวัฏฏะโก หื้อมีสิริศรีสง่ามิ่งขวัญเป๋นตี้เล็งและดูแก่หมู่คนและเตวดาตังหลาย ยะสะวัฏฏะโก หื้อมียศมีอำนาจผาบแป๊ข้าศึกศัตรูตังหลายตังมวล พลวัฏฏะโก หื้อมีก๋ำลังก๋ายก๋ำลังใจ๋ วรรณวัฏฏะโก หื้อมีวรรณะผิวขาวใสเยาะหยาด เป๋นตี้ฮู้มักใฝ่ปิยาแปง เป๋นตี้เปิงอกปอต๋าแก่หมู่คนและเตวดาตังหลาย สุขวัฏฏะโก โหนตุสัพพะตา มีสุขก๋ายสุขใจ๋อยู่ก้ำจู๋ตั๋วต๋น ไปใจ๋ใจ๋อยู่ดีกิ๋นดีอยู่ก้ำจู๋วาระพุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้านั้น จุ่งจักมีแจ้งแต๊ดีหลี ต๋ามนัยยะคาถาวลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี้ก้องจักเด้ง ไปเลย ครับ ธรรมเตสนาผูกถ้วนสอง อาราธนานิมนต์สามเณรวิชากร เจมาลีละ วัดพระธาตุศรียมตอง ได้ขึ้นเตสน์เตสนาลำดับต่อไป นิพพานัง เยนะกาลัง ธัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุเทสิตุง ธัมมัง ธัมมามุตตะมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภิจจาติ เตสัง เพนโต มะระณัง นาโญ โกจิ อัตถิติ ดังนี้แล สังขารธรรมตังหลาย สิ่งเดียวก็แตกมังไป แห่งสังขารธรรมตังหลายฝูงนั้น จื้อมรณะ คือต๋ายนั้นแล ธรรมอันใดอันอื่นก็จักแตกมัง บ่มีแล ขันธะ นิรุจาติ นาจาติ ปฏิอัญโญ ขันธานัง เพโต มรณันติ วุจจาติ ยาวา อันว่า ดับไปแห่งขันธะตังห้าอันบทนี้แล ธรรมอันจักดับบ่มีแล แตกมังแห่งขันธะตังห้า อันโลกกล่าวว่ามรณัง คือต๋ายนั้นแล รูปารัมมณัง จิตตัง อุปาจิตวา ภิจจาติ ตัง อารัมมณานัง ปฏิสังขารา ตัสสะ จิตตัง สัพพัง กะนะปัสสะ อารัมมณตา จิตตัง จักขารัมมณตา จิตตัง ชรามรณา ตา จิตตัง อุปาจิตวา ภิจจาติ ตัง อารัมมณัง ปฏิสังขารา ตัสสะ จิตตัง สัพพัง กะนุปัสสติ อนิจจโต อนุปัสสติโน นิจจโต ทุกขโต อนุปัสสติโน สุขโต อนัตตโต อนุปัสสติโน อนัตตโต นิพพาตันติโน ตนาติ นิราชันติโน นิรุชฌติ นิโรเวทิชโน สุขาสมุตโต ติติ นิสัจจติโน หติญาติ อนิจจโต อนุปัสสชโน อัตตานัง ปัจจาหาติ จิตอันเกิดแล้วดับไปแล หันยังรูปารัมมณา โดยขยาวญะ โดยปัสสันติ อันได้ฮู้ได้หันยังภังคะแห่งวิปัสสนาจิตอันนั้น โดยวิปัสสนาอันอื่นเล่าแล สังขารธรรมมีจาติมรณะเป๋นปกติแล จาติอติโกติแห่งสังขารธรรม และจาติชรามรณะเป๋นนิจจานิจจาดังกั๋นแล ละโกติสามอันนั้น มรณัง คือภังคโกติอันเป๋นตี้แห่งอนิจจาภาวะแห่งโกติสองอันนั้น อนิจจาลักขณะ จักปรากฏนักแล กโนสนโกติ คือมรณะภังคาวยานิ อนิจจาลักขณะปรากฏยิ่งนักแล เหตุดังอั้น โยคาวจรเจ้าต๋นหันภังคะใจ๋ๆ และหันโดยสันใดจา หันยังสังขารธรรมโดยอันเป๋นอนิจจา ทุกขา อนัตตา บ่หันโดยอันเป๋นนิจจา สุขะ อนัตตา ยินในบ่ยินดี บ่คติในสังขารอันต๋นได้หันว่าอนิจจา ทุกขา อนัตตา ดังนี้ กันบ่คติยินดีโดยอันใดก็ได้ ราคะตัณหาดับไป บ่หื้อเกิดได้โดยโลกิยญาณะก่อนแล ละเสียยังกิเลสกับขันธาภิสังขารา โดยอนุปัสสนามีอนิจจาเป๋นต้น ตทังคปหานะ ก็แล่นไปในนิพพานอันบ่บิดจากสังขารตะ โดยอันหลิ่งอันน้อมไปในนิพพาน เหตุหันโต้ษแห่งสังขารธรรมนั้นแล คือบ่ติดเอายังกิเลสโดยอันหื้อเกิด บ่ติดเอายังอารมณะ คือสังขารธรรม เหตุหันแล้วโต้ษยังโต้ษมากนัก อนุแจกมีอนิจจานุปัสสนาเป๋นต้น ก็ได้ละเสียยังธรรมอันควรละ มีอนิจจสัญญา อนัตตสัญญาเป๋นต้น สืบไปโดยลำดับ บทว่ารูปารมณะจิต จิตแล้ว จิตนั้นมีเวทนาเป๋นต้น อารมณะเกิดแล้วก็แตกไป ม้างและไปแล หันยังอารมณะเวทนาโดยขยาวายะ โดยวิปัสสนาจิต ก็ได้หันยังภังคาวิปัสสนาอันนั้นโดยวิปัสสนาอันจิตอันอื่นเล่าแล ก๋านหันอันนึ่งไปก็ได้หันยังสังขารตธรรมโดยอนิจจาเป๋นต้น โดยวิปัสสนาจิตก็ได้ละเสียยังธรรมอันเปิงละ มีนิจจสัญญาเป๋นต้น โดยลำดับอนุปัสสนาเป๋นต้นไป ไปหน้าก็เปิงฮู้โดยนัยธรรมดังกล่าวแล้วไปหลังนั้นแล สังขารธรรมอันแตกอันม้างสิมหายไปในกาลบทนี้มีสันใด สังขารธรรมแตกม้างสิมหายไป อันติตะก็ดี อันจักแตกม้างสิมหายไปในอตีตกาลก็ดี อันจักแตกม้างสิมหายไปในอนาคตกาลก็ดี ก็เป๋นสันนั้นเสี้ยงแล โยคาวจรเจ้าต๋นสลาดโดยอนุปัสสนาจิต สลาดในอุปาทานะ สมัยนั้นมีอนิจจาเป๋นต้นว่า อนุรุทธะเมวะ นารุชฌาภิญญาเมวะ วิชชาติ เหตุทิฏฐิอนิจจาบ่หวั่นไหว เหตุทิฏฐิมีประก๋านต่างๆ มีสัพพะทิฏฐิเป๋นต้น มนสิการะเป๋นต้นว่า นิรุทธะเมวะ นิรุชฌันติ อภิญญาเมวะ วิชชาติ ดังนี้แล้ว วังเสียมีต้นว่า อุปาทาหันยังเพตะ อันฉิบหายสิ่งเดียวว่า สัพเพสังขาราธัมมา วิชชาติ ดังนี้ ใจ้ใจ้ ภคานุปัสสนาญาณะ มีอานิสงส์แปดนั้นนั้น เป๋นปริวารเถิงอันมีก๋ำลังแล อานิสงส์แปดอันดังนี้ ภวทิฏฐินึ่ง สัสสทิฏฐินึ่ง ชีวิตกันติปริวาร เสียยังอคติยินดีในอันชีวิตาสัตตยุตตา ภาวะแห่งประกอบโดยภาวนา ภาวนาเสียตังวันตังคืน ทุกเมื่อนึ่ง วิสุทธาจีวิตา ภาวะแห่งอันอื่นมาจีวิกา ริยะจีวิตโดยวิสุทธานึ่งแล อสุขะปหานัง ละเสียยัง เฮือนขงขวายในกิจจะอันน้อมอันใหญ่นึ่งแล วิกตาภาวะญาตา ภาวะแห่งอันอื่นอันมีภัย หันกว่าควรไปนึ่งขันตีสังขารจาแล เมื่อธีระผู้ได้ยังขันติอันอนดและเสโสราจะ คือภาวะแห่งอันมีสิ่งนึ่ง อรติสหนตา ภาวะแห่งอันผจญแป๊ยังอรติบ่ดีแล ในเสนาสนะอันกุศลธรรมอันผจญแป๊ยังอรติอันยินดีในกามคุณ ตึงห้าประก๋านนึ่งแล โยคะวจระไปเสพไปเสพไปคบ จ๋ำหื้อเป๋นมากไปใจ๋ใจ๋ ภควานุปัสสนา อันมียาวายะเพทะนิโรธาแห่งเป แห่งเต มีกะสังขารตังมวลเป๋นอารัมมณา ว่าสัพเพสังขารา วิชชาติ ดังนี้ไป หันยังอันแตกอันม้างแห่งสังขารธรรม ปนักดังอันเต้าว่า วิชชาติ ดังนี้ไป สังขารา อันมีในภพตังสามแตกม้างไปในทุกขลักขณะ ในภาวะตังสาม คือโยนิโสตังสาม คือญาณทิฏฐิ สัตตวาทิฏฐินึ่ง ตังประก๋านปรากฏ ปรากฏเป๋นภัยมากนักแก่โยคาวจระตนนั้น เป๋นดังสิ่งมี ต้นว่าหันยังเสือโคร่งเสือเหลืองและราชสีห์แล คือหันไปแดง ไปแดง อันลุกเป๋นเปลว ปรากฏเป๋นภัยเหตุแห่งสุขา สะดุ้งตกใจ๋กั๋วมากนัก แก่ผู้ใจ๊อันอาจเกิดมีจีวิตาโดยอันเป๋นสุข อันเป๋นสุขนักแล โยคาวจระตนนั้นหันสังขารธรรมในสงสารอันเป๋นอตีตปัจจุปันนาไปดังนี้แล อตีตสังขารานิรุทธา ปัจจุปันนานิรุชฌันติ อนาคโต นิพพันตันติสังขารา เอวะเมวะรุชฌันติ สังขารธรรมอันเป๋นอตีตะก็ดับไปแล้ว อันเป๋นปัจจุปันนาก็ยัง ป๊นดับ สังขารธรรมอันจักเกิดในอนาคตะก็จักดับโดย ไปด้วยประก๋านดังอั้นเล่าจะแล กั๋นหันดังอั้น ภยาตุปาทานะญาณะก็เกิดยันยามนั้นแล เหตุดังอั้น โดยสังขาระอันเป๋นในกาละตังสามนำมายังภัยแก่โยคาวจระ และอันดับแห่งสังขารธรรม อันเป๋นอตีตะอันต่างๆ มีอจตาเป๋นต้นก็ดี แห่งสังขาราอันเป๋นปัจจุปันนา มีอจตาเป๋นต้นก็ดี แห่งสังขารธรรมอันเป๋นอนาคตา อันมีอจตาเป๋นต้นก็ดี นำมายังภัยแก่โยคาวจระตนนั้นแล ญาณะบ่เป๋นกับโดยยา อาก๋านอันกว่าแล ญาณะมีญาณคติอันกิจอันพิจารณาดูยังอันดับแห่งขันธา สิ่งเดียวว่าอตีตาสังขารานิรุทธา ปัจจุปันนานิรุชฌันติ อนาคตา นิรุชฌันติ ดังนี้ก็ฮู้ยังอันเปิงกว่า คือสังขารธรรม ว่าเป๋นปิจิตาตปะดังอันเปิงกว่าโดยสภาวะแล อันบ่กว่าสมาโทษแห่งปฏิฆะจิต พฤติฆะเจ็ดบาทแล โยคะวจระเย้าต๋นใส่ใจ๋ เจิญสังขารโดยอนิจจาแต๊แลว่า สังขาราอนิจจา ดังนี้ ก็หันยังภังคะแห่งสังขารนิมิตตา กล่าวคือว่าสังขาราอันเป๋นอดีตา อนาคตา ปัจจุบันนานั้น ปรากฏว่าเป๋นพยาคือภัยแก่โยคะวจระต๋นนั้น เหตุหันภังคะแห่งสังขารานั้นอันควร ใส่ใจ๋สังขาราโดยตุ๊กขะว่าสังขาราดังนี้ ก็หันยังอภิญญาทิฏฐิวิชชาสิ่งเดียว แห่งสังขาราปวัตตา คือปมภาวะ รูปภา ปรากฏอันเป๋นพยาโยคะวจระต๋นนั้น เหตุหันยังอติณหาปฏิปริณภาวนา อันเป๋นก๋านใส่ใจ๋ เจิญสังขาราด้วยอนัตตาว่าสังขาราอนัตตาดังนี้ ก๋านหันยังนิมิตตาปวัตตา ก็ปรากฏโดยตังสองนั้น ลิตาตุวาสสุยัง อสามิกาลินายิกา เป๋นต้น เป๋นดังว่านั้น นิมิตตาปวัตตา ก็ปรากฏโดยอันเป๋นภัยแก่โยคะวจระต๋นนั้น อันนั้นเหตุดังอั้น อันเปล่าจ๊าต๋นนั้นแล โยคะวจระต๋นลำเปิงจ๋ำเริญยัง เพื่อยุตปทานญาณไปใจ๋ใจ๋ว่า อตีตสังขารา รุทธา ปัจจุปันนา นิรุชฌันติ ดังนี้แล้วว่า สัพเพสังขารา วัฏฏาภายิตา สัพพา ดังนี้เล่า เหตุดังอั้น รัตนัง ฮับเอาต๋นหื้อป๊นจากตุ๊กขะอันมีสังขาราเป๋นเหตุ หากหื้อเป๋นไปต๋าม ก็บ่ปรากฏในพยาโยคา นี้คือทิฏฐิ ติสัตตาวาสัสสะทิฏฐิดังตังมวล นั้นเป๋นเหตุเป๋นกับโดยกั๋นตังมวล ตุ๊กแห่งเสนาเขา นี้อยู่เปื้อจักนำเสียยังตุ๊กขะ ก็บ่ปรากฏใหญ่ ก็บ่ปรารถนาโดยตัณหาก็ดี ปรมาถือเอาทิฏฐิคือบ่บินแห่งในสังขาราอันก็อันนึ่งแก่โยคะวจระเจ้าต๋นนั้นแล เหตุใดจะเหตุภาวะตังสามอันปรารถนาตังอันสัมมาทิฏฐิยินดีก็บ่ปรากฏเป๋นโต้ษมากนักแล เมื่อสังขารธรรมตังหลายปรากฏโดยในโดยสติแห่งสัพพกานุปัสสนา ดังอั้นโยคะวจระเจ้าต๋นนั้นก็ยังอยู่สังขาราอันอยู่คืนโต้ษแต๊สิ่งเดียวว่าสังขารานี้ อทินนาวาสังนี้ เมื่ออทินนาวาสญาณะก็เกิดมีแล พระพุทธเจ้าต๋นหากเสียยังสังขาราจักคือราคะตัณหา ราคะ โทสะ โมหะ มานะ ทิฏฐิ มิจฉาสัญญา หากได้โต้ษฮู้แล้วก็สำแดงญาณะในปฏิสาระนึ่งก็ดี แก่จตุปริษัทตังหลายประก๋านดังกล่าวมานี้แล คุณพระเจ้า 10 ดวง คือ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัพพีติวะมนุสสานัง พุทโธ ภะคะวะติ ดังนี้ จื้อพุทธานุสติ หากสำแดงแล้วแก่ภายหลังนั้นนึ่งแล ตี้นี้จักสำแดงยังธรรมคุณแห่งพระพุทธเจ้าอันจื้อธรรมานุสติก่อนแล โยคะวจระ ต๋นจักภาวนา ธรรมานุสติ หื้อร่ำเปิงเถิงคุณปริยัติธรรม และนวโลกุตตรธรรม ว่า สวากขาโต ภะคะวะตา ธัมโม เป๋นต้น ต่อเต้าเถิง ปัจจตัง เวทิตัพโพ วิญญูหีติ ดังนี้แล้ว ร่ำเปิงว่า สวากขาโต ภะคะวะโต ธัมโม สันทิฏฐิโก อะกาลิโก ธัมโม อะกาลิโก เอหิปัสสิโก ธัมโม โอปะนะยิโก ธัมโม ปัจจตัง เวทิตัพโพ วิญญูหีติ ธัมโม ดังนี้ ธัมโม อันว่าพระนวโลกุตตรธรรมเจ้า และปริยัติธรรมอันโต้ษยังสัตว์ฝูงต๋น ตนยังธรรมบ่หื้อโต้ษตกลงในอบายตังสี่แล อันถะตุ ภะคะวะตา อันพระพุทธเจ้า สวากขาโต ธัมมะ สวากขาโต สุขะโต หากกล่าวเตสนาดีนักแล ปริยัติธัมมา อันว่าธรรมพระเจ้าอันเป๋นปฏิฆะตังสาม มัคคะ พระพรหมจริยะอันเป๋นกับโดยอดีตภายหลังแล เป๋นปริปูรณะด้วยแต๊ เป๋นปริสุทธะ คือหาโต้ษบ่ได้แล โลกุตตรธรรมเป๋นสวากขาโต เหตุเป๋นปฏิปัตติหะ ปฏิอันควรแก่นิพพาน ก็ควรแก่ปฏิปทา อันพระเจ้าหากกล่าวแล อริยมรรคธรรมเป๋นสวากขาตะ เหตุพระพุทธเจ้าหากกล่าวมัชฌิมาปฏิปทา เหตุบ่เข้าไปสู่อันตรายสองอันนั้นแล สัมมาญาณเป๋นสวากขาตะ เหตุพระเป๋นเจ้า กล่าวว่าเป๋นอันมีกิเลสระงับแล นิพพานเป๋นสวากขาตะ เหตุพระเป๋นเจ้าหากกล่าวว่าเป๋นกับโดยอันเป๋นสัตตมัตตตากาเลเลนะเป๋นต้นแล สันทิฏฐิโก ธัมโม อันว่าโลกุตตรธรรม ควรหันโดยอันเป๋นภาวนาภิสัมเม กัจจิกิริยาภิสัมมะกิริยาพยัญชนะหื้อ คือขันธาตังห้ากล่าวกลับคืนแล อากาลิโก ธัมโม หรืออริยมรรคธรรมบ่มีกาละอันยังฐานในอันปุคคละแห่งต๋น เอหิปัสสิโก ธัมโม หรือธรรมอันควร เอหิมรรควิธีอันเป๋นโดยอากาลิโก ดังนี้ต้านตั้งจุ่งมาเล็งดูปุคคละอันนี้ โย โอปะนะยิโก ธัมโม หรือธรรมอันควรเถิง อันนำมาใจ๋ใจ๋เหตุต๋นโดยภาวนา นัยยะคือว่าอันควรเถิงอันเกิดก็ดี ผู้โดยใจ๋โดยสัจจะ สัจจกิริยาแล ปัจจตัง เวทิตัพโพ วิญญูหีติ ธัมโม อันว่าธรรมคือมรรคผลานิพพานนั้น อันบอกก็ดี นักปรารถนาตังหลายฝูงมีผญา ผญามีอุปาสติตัจจตยุเป๋นต้น หากฮู้ในนิพพานว่าดังนี้ มรรคคุณก็ได้จ๋ำเริญแล้ว ดังนี้แล สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อันว่าแห่งอริยะอันเถิงจึงกั๋นด้วยทิฏฐิและสิบเป๋นสาวกะฟัง โอวาทานุปัสสนาสิ่งมีนี้แห่งพระเจ้า ด้วยคารวะและปฏิบัติต๋ามธรรมกำพระเจ้า สั่งสอนและ อุปาสิตะปฏิปันโน ภะคะวะโต สาวกสังโฆ อันว่าสังฆะอันเป๋นต้น สาวกะแห่งพระเจ้าอันปฏิบัติจื้อนักนัก เหตุใดตัดเสียยังปบัติธรรม หื้อมีมานะสัมตายเป๋นต้น และโยควาจารา ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ หรือสังฆะอันเป๋นสาวกะ อันเป๋นสาวกะแห่งพระเจ้าอันปฏิบัติเกิดหื้อได้อริยมรรคา อันเหตุหื้อได้โต้ษฮู้ยังนิพพานในยา กาว่าเป๋นหื้อได้เถิงนิพพานอันยิ่ง อันยิ่งสิ่งมีต้นว่า มรรคญาณะกระตำหื้อแจ้ง หื้อแจ้งและสามีจิตจิปฏิปันโน ภะคะวะโต สาวกสังโฆ อันว่าสาวกสังฆะแห่งพระพุทธเจ้า อันบ่ตี้บ่บิด บ่บิดควรแก่อริยะอันจักทุกข์ ทุกข์ตังมวล และญาติตังมวล ญาณิ อิมานิ ปุริยสัจจิปุญญกานิ ลือ คุณแห่ง อันว่าคุณแห่งพระเจ้า ผู้ใจ๋ตังหลายฝูงใดฝูงใด จัตตาริตังสองอันนั้น โหติ ก็มีแล อธิปุริสะ ปุริสะปุคคลานิ อันว่าปุริสะปุคคละแปดจ๋ำพวกแล โหติ ก็มีแล เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย อันว่าสังฆะอันเป๋นสาวกะแห่งพระพุทธเจ้า อันควรฮับเอาพระใจ๋ใจ๋ตังสี่อันตา ยะกะหากนำมาไว้ตี้ใก้แล้วแล หื้อต้านนั้นแล เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย หรืออันว่าอาหุเนยโย อันว่าสังฆะอันเป๋นสาวกะแห่งพระพุทธเจ้านั้นควรฮับเอา อาคันตุนาตัน อันคนแต่งแปลนไว้แต่แก่แขก อันว่าญาติกาและมิตรอันเป๋นตี้ฮักจ๋ำเริญใจ๋ อันมาแก่ใก้ และหื้อนั้น เอสะ ภะคะวะโต สาวกสังโฆ ทักขิเณยโย อันว่าสังฆะเป๋นสาวกะแห่งพระพุทธเจ้า ต๋นนั้นควรฮับเอายังตานะวัตถุอันปุคคละผู้นั้นเถิงยังโลกไปหน้า ก็หื้อตานนั้นแล เอสะ ภะคะวะโต สาวกสังโฆ หื้อริยกรณีโย อันว่าสังฆะอันเป๋นสาวกะแห่งพระเจ้า อันโต้ษอันมากควรฮับเอายังตานอันปุคคละผู้เถิงยังโลกไปหลัง แลหื้อตานนั้นแล เอสะ ภะคะวะโต สาวกสังโฆ อนุสตรัง ปุญญเขตตัง โลกัสสติ ดังนี้ อันว่าสังฆะอันเป๋นสาวกะแห่งพระเจ้า ต๋นนั้นเป๋นอันเกิดอันมาดีโดยอันหาฝูงจักเสียยังบ่ได้ ในโลกตังมวลแล สังฆานุปัสสติ ดังนี้ จักกล่าวมานี้แล เย เกจิ ปุคคละ หรือปุคคละญิงจายผู้ใด สมณพราหมณ์ตังหลายยังร่ำเปิงเถิงคุณพระพุทธเจ้ามีต้นว่า อิติปิโส ก็ดี ร่ำเปิงเถิงคุณพระพุทธเจ้าว่า สวากขาโต ก็ดี ร่ำเปิงเถิงคุณพระพุทธสังฆาก็ดี สุปฏิปันโน นี้ก็ดี ก็หากจักเป๋นตี้จั้งตี้เปิงในภาวะนี้และภาวะไปหน้าแต๊ดีหลี มีพยัญชนะจะแล เตสนาสำแดงยังพุทธคุณ แก้วผู้ถ้วน 10 ประก๋าน สามประก๋าน โดยอันย่ออันนอ อันย่ออันแควบก็บังคมสมเร็จเสด็จ อันธมยัง สาธุกรังกโรมาเส สาธุ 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 พระธรรมเตสนา พุทธคุณ ปิดก่อน ไม่ต้องเปิดอะ เดี๋ยวเขาเปิดก่อน เดี๋ยว ปี๋นี้ก็ได้จบลงไป มีโบน้ำผุกอะ ลงมาก่ะ วางโบน วางโบน ธรรมผูกนี้ก็สำแดงเรื่องระนึกกึ๊ดเถิงคุณพุทธเจ้า ระนึกเถิงคุณพระธรรม ระนึกเถิงคุณพระสงฆ์ ญาติโยมตี้จะเข้าประเคนเข้ามาเลย เณรนี่ก็เฮียนตั๋วเมือง เฮียนตั๋วเมืองเมื่อปี๋แล้ว ปี๋นี้ก็เอาเตสน์ธรรม ก็อาจจะตกไปพ่อง ถ้าเฮาบ่จ้วยกั๋นหื้อเณรน้อยก็ เขาก็จะไปจ้างไปติ๊กๆ เมื่อใดก็นิมนต์ต๋นเก่านะ นี่ก็เปลี่ยนกั๋นไป อย่างแก๋งโฮะนะครับ จะมีแก่แก๋งฮังเลไม่ได้ มันก็สูนผักพ่อง สูนไส้ สูนหยังพ่องก็ธรรมดากั๋นไป ใผมักหวานมักมันก็กิ๋นมันไป ใผมักเก็มก็กิ๋นเก็มไป เอาผูกสุดท้ายละวันนี้ ผ่านไหน สน เอาสลุงมา สลุงกี้มา สลุงย่องเนี่ย สลุงมีไหน ยืมกั๋นเนาะ ตี้มันซิ่งๆ ซ่องๆ มาถอกโพหื้อดีกะ เดี๋ยวมาโพตังเพลงอีก เป๋นตุ๊เจ้าพระเณรอยู่วัดก็ย้อนน้ำสุยกั๋นไป สุยหั้นน้อยนี่น้อยกั๋นไปหั้นนะ วางเลย เรียบร้อยเนาะ เอาละ เอา ปันปอน อันนั้น เอาไม้นี่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ตี๋ก๊องจักเด็งเลย อ้าว ขะโยม ไปส่งโฮงหลวงเน่อ ส่งโฮงหลวงปู๊น ยกขันแก้วเข้ามา น้อย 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 ยกขันแก้วก่อน มีคนยก ขออนุโมทนา ญาติโยมทุกผู้ทุกคนทุกท่าน ตี้ มีจิตใจ๋อันเป๋นกุศล บำเพ็ญบารมีมาตั้งแต่เข้าพรรษามา มาเถิงปอยอออกพรรษาแล้ว ก็บ่ละ บ่ลด บ่หย่อนความเพียรตั๋วเก่า อันนี้ก็เป๋นก๋านสั่งสม เถิงตานปารมี ศีลปารมี เนกขัมมปารมี ปัญญาปารมีตั๋วเก่าตวย เฮามาวัดนี่ บ่ใจ้มาเอา เฮามาเสีย เสียหยัง นึ่งคือ เสียความตระหนี่ไป สองคือ เสียกิเลสไป สามคือเสียความอวิชชาไป เฮามาวัดว่า สละก๋านหื้อตานเนี่ย เฮาละตัดขว้างความตระหนี่ไป ญาติโยมบางคนก็ได้ไปก๊าไปขาย ได้ไปทำกิจกรรมกิจก๋านของตั๋วเก่า ก็สละเวลาตี้เป๋นเงินเป๋นทองของตั๋วเก่า หันเข้ามาวัดมาวา มาบำเพ็ญตานบารมี อันนี้ก็ถือว่าได้เจริญรอยต๋ามพระอริยะเจ้าตั้งแต่ก่อนมา พุทธเจ้าเฮา กว่าจะได้มาเป๋นเจ้าชายสิทธัตถะนี่ ได้เกิดมาเป๋นจ๊าง ได้เกิดมาเป๋นงัว เกิดเป๋นนาค เกิดเป๋นเวสสันดร เกิด โอ้ เสี้ยงหลายภพหลายจาติ กว่าจะบำเพ็ญมา ขนาดว่าจาตินึ่งเป๋นสุเมธฤๅษี หรือว่าสุเมธฤๅษี ตั้งใจ๋อาสาจะทำสะพานข้ามน้ำ หื้อพระเจ้าทีปังกร สุเมธฤๅษีนี่ก็อาสา บ่ได้ทำด้วยฤทธิ์ เอาดินเอาไม้หยังมาแป๋งสะพานข้าม เหลือสักมอกวาป๋ายนี่ จะข้ามไปได้ สุดท้ายนั้นก็ ด้วยความเสียสละของตั๋วเก่า และความแน่แน่วของจิตของตั๋วเอง ก็นอน นอนค้างหำวาป๋ายนี่ นอนเจริญเลย คือพระเจ้าทีปังกรย่ำข้ามไป พระเจ้าทีปังกรก็ทำนายพุทธพยากรณ์ไว้ว่า สุเมธฤๅษีนี่ แหมปายปายหน้าจะได้เป๋นพระพุทธเจ้าองค์นึ่ง จื้อว่าพระโคตมะ หรือว่าพระโคดม ผู้สุเมธฤๅษีเมื่อได้ยินอย่างนั้นแล้ว ก็ยินดีตั๋วเก่า บำเพ็ญเพียรมาตลอดกู้ภพกู้จาติ อย่างในออกพรรษาเนี่ย ก๋านออกพรรษาไปแล้วเนี่ย ก็มีเดือนยี่เนี่ย เดือนยี่เฮาก็เอาธรรมเวสสันดรชาดกมาเตสน์ จาตินั้นพุทธเจ้าเฮาก็เกิดเป๋นจาติสุดท้ายตี้เป๋นพระเวสสันดร ก่อนวันนั้นแหมก็เอาธรรมเตมียะมา ชนกหยังมา อันนี้ อันนี้หื้อฮู้ได้ว่า เฮาได้เจริญรอยต๋ามยุคลบาทของพุทธองค์ ว่าสละเวลา ปอสละทรัพย์สินของตั๋วเก่า ก๋านทำบุญนี่ สร้างบารมีเนี่ยมันตึงยาก ยากกว่าก๋านสร้างอกุศล สร้างบาป สร้างบาปสร้างกุศลกำเดียวมันก็ได้ ก๋ายทุจริต วจีทุจริต มโนทุจริต ทำบ่ดีก็เป๋นก๋ายทุจริตแล้ว ว่าบ่ดีก็เป๋นวจีทุจริต กึ๊ดบ่ดีก็เป๋นมโนทุจริตแล้ว อันนี้ศรัทธาเฮาได้ทำก๋ายะสุจริต วจีสุจริต คือบ่ได้ไปว่าฮ้ายหยังหื้อใผ ฮับปากนั่งฟังธรรม มโนสุจริต คือตั้งใจ๋ดี มาเฮามาวัดนี่ ได้บำเพ็ญยังวิปัสสนากรรมฐานตวย ญาติโยมบางท่านก็เข้าดับไปหลายรอบ บางพ่องก็ยังบ่เกย เฮาอยู่อำเภอจอมตอง วัดพระธาตุ หากว่ามีเวลา มีโอกาส เจิญศรัทธาได้มาร่วมเข้าปฏิบัติวิปัสสนากรรมฐาน เฮาปูพื้นฐานแล้ว ได้พื้นฐานแล้วก็ไปทำตี้บ้าน กำนั้นก็ได้ฮู้อะหยังเป๋นรูป อะหยังเป๋นนาม รูปเกิดอย่างใด ดับอย่างใด นามเกิดดับอย่างใด ตะกี้ตี้เปิ้นอธิบายเรื่องโอภาสหยังเกิดขึ้น ปีติเกิดขึ้น บางคนบางท่านนั่งขนคิงลุกซ่าซ่าซ่า บางคนก็ชอบใจ๋ ชอบใจ๋มาก็เป๋นกิเลสธรรมะ เพราะฉะนั้นกำหนดเฉยๆ หื้อตันมัน อย่างโอภาส บางคนนั่งไปก็แจ้งสว่าง เหมือนไฟแจ้งนี่ อันนี้เฮากำหนดหันหนอหันหนอไป ตี้เฮามาวัดฟังธรรมนี่ สิ่งตี้บ่เกยฟังก็ได้ฟัง สิ่งตี้ฟังแล้วบ่เข้าใจ๋ก็จะเข้าใจ๋แจ่มแจ้งขึ้น จะเป๋นสัมมาทิฏฐิขึ้น ญาติโยมท่านตังหลายนี่ ถือว่าน้อยคนจะได้มาอย่างเฮา 100 คน 1,000 คนก็จะเข้าวัดเนี่ยคน เพราะฉะนั้นเฮาเป๋น 1 ใน 100 1 ในล้านคน ตี้มานั่งอยู่ตี้นี่ ตี้มาบำเพ็ญเพียรแบบนี้ ขอนาบุญกุศลตี้ทำแบบเนี้ย หื้อกึ๊ดในใจ๋ตลอดว่า วันใดตี้เฮาลาลับจากโลกไป ก่อนตี้จะไปเนี่ย บ่ต้องห่วงข้าวของสมบัติหยังละ บ่ต้องห่วงลูก บ่ต้องห่วงหลานหยัง เพราะว่าเฮายังห่วงอย่างใดเฮาก็เอาไปบ่ได้ เงินเป๋น 10 ล้าน 20 ล้านเนี่ย 100 ล้าน 1,000 ล้าน หลังจากเฮาต๋ายไปแล้วก็เป๋นของผู้อื่นไปแล้ว เป๋นของลูกของเต้าไปแล้ว เพราะฉะนั้นเฮามีจีวิตอยู่นี่ก็ใจ๊ขยะของโลก เงินทองนี่มันเป๋นขยะของโลกนี่ คือของสมมุติ สมมุติหื้อเป๋นเงิน สมมุติหื้อเป๋นทอง ก็อย่างแต่ก่อน เปิ้นสมมุติเบี้ยหอยเนี่ยหื้อเป๋นเงิน บ่าเดี่ยวลองเอาเบี้ยนั้นไปจ่าย จ่ายบ่ได้ ไปแลกข้าวมันห่อ เปิ้นก็บ่เอาอะ เบี้ยหอย นี่คือสมมุติ เงินเศษกระดาษ ถ้าปวกมันขบมันกิ๋นมันแหลวไป มันก็เป๋นขยะของโลกไป เพราะฉะนั้นเฮาทำสิ่งสมมุติเนี่ย หื้อเกิดเป๋นหนทางแห่งวิมุตติ คือความหลุดพ้นจากพันธนาการ ตี้เฮาห่วงลูกห่วงหลาน ห่วงบ้าน ห่วงปี้ห่วงน้องนี่ สุดท้ายแล้วเฮาก็ได้ไปคนเดียว เดินทางสู่ปรภพ เฮาก็ไปคนเดียวเฮา เดินทางเข้าสู่สวรรค์ เฮาก็ไปคนเดียวเฮา เปิ้นจูงเฮาไปในป่าจ๊า เฮานอนคนเดียวในร่อง เพราะนั้นจะไปติดไปยึดกับสิ่งตี้เป๋นสมมุตินี้หื้อมันนักเกิน ใจ๊เมื่อยามเป๋นคนเนี่ย เฮาต๋ายลาละจากโลกไปแล้วก็บ่ได้ใจ๊แล้ว มีแต่บุญกุศลตี้เฮาได้ฮอมได้บำเพ็ญตึงวันตึงวันเนี่ย จะส่งเฮาเป๋นแสงสว่างนำตางเฮาไปสู่ปรภพไปหน้า เพราะฉะนั้นขอบุญกุศลตี้ญาติโยมต้านตังหลาย ได้ฟังธรรมครั้งนี้ ได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขออานิสงส์ส่วนบุญนี้ ได้เป๋นแสงนำตางหื้อศรัทธาวันตี้จะลาลับจากโลกไป หื้อกึ๊ดเถิงวันนี้ กึ๊ดเถิงบุญตี้ทำนี้ ขอบุญนี้อุดหนุนก้ำจู เป๋นสะเปาคำ นำศรัทธาได้ไปจุจอดเกิดในเมืองสวรรค์ บุญกิ๋นบุญตานตี้แก่กล้าแล้วก็เข้าสู่มรรคผลนิพพานเหมือนกั๋นทุกท่านทุกคนเทอญ จุดธูปเตียน